ชัยวัฒน์ นาคเสโน เป๋นภาคบ่าย 3 โมง ส่วนเมื่อเจ๊าเวลาตี๋ 3 ก็จัดรายก๋านวันติ๊ด จันทร์ ก๋าน ปุ๊ด วันผัด ศุกร์ เสาร์ ตี๋ 3 เป๋นต้นไป ก็เป๋นต้านชัยวัฒน์ นาคเสโน หรือว่าตุ๊ลุงยอง วัดพระธาตุดอยน้อย สลับสับเปลี่ยนกั๋นไปอย่างนี้ ช่วงเวลาวันติ๊ด วันจันทร์ วันก๋าน วันปุ๊ด ตี้อาตมาภาพฮับผิดชอบก็สลับสับเปลี่ยนกับครูบาอาจ๋ารย์หลายๆ ต๋น วันติ๊ดเมื่อเจ๊าก็เป๋นต้านพระครูวรธรรมนาถ วัดหนองเหียง วันจันทร์อาตมาภาพอยู่ตวยศรัทธาญาติโยม 2 ชั่วโมง ถ้าเริ่มศักราชใหม่ปี๋ 64 ก็จะมีพระคุณเจ้ามาจัดรายก๋านเพิ่มเติมแถม เป๋นภาคภาษาไตใหญ่ ในวันจันทร์เมื่อเจ๊า วันก๋านอย่างวันนี้ตะเจ๊าก็เป๋นต้านสาธิต ธีระปัญโญ อำเภอแม่เมาะ สถาบันธรรมาภิวัฒน์ อำเภอแม่เมาะ จังหวัดลำปาง วันปุ๊ดวันพูก ตี๋ 3 เกิ่งเป๋นต้นไปก็เป๋นต้านพระครูสังฆรักษ์ธนอัตร รัตนสิริ วัดหริการาม ตำบลต้นธง อำเภอเมือง จังหวัดละปูน อันนี้เป๋นรายก๋านตี้อาตมาภาพรับผิดชอบ ส่วนต้านชัยวัฒน์ นาคเสโน เปิ้นก็มีวันไหน 2 ชั่วโมง อันนั้นก็แล้วแต่เปิ้น คือความอิสระว่าเปิ้นจะเจิญใผมาร่วม เอาเวลาตั๋วนั้นหื้อใผหื้อคนใด อันนี้ก็สุดแล้วแต่ในดุลพินิจ เพราะว่ามอบเวลาหื้อเปิ้นไปแล้วในวันผัด วันศุกร์ วันเสาร์เมื่อเจ๊า ก็คงจะยากเนาะ ญาติโยม ตี๋ 3 เนี่ย โอ้ บ่าแต๊บ่าว่านี่ก็ใผจะมานั่งอู้เนาะ ยากอยู่นะ จัดรายก๋านสดแถมตวยอะ รายก๋านตี้มีอยู่นี่ก็จะเน้นรายก๋านสด บ่าแต๊บ่าว่าก็จะบ่มีเทปมาเปิดเนาะ ส่วนใหญ่ก็จะเป๋นรายก๋านสดตี้เอามาอู้ศรัทธาญาติโยมต้านตังหลาย สายตี้ 1 ตะกี้ก็จากหนองบัวไชยปราการ สายตี้ 2 อันนี้ดงไหลหน้าเวียงป่าเป้า สายตี้ 3 ขวางเปา หมู่ 11 จอมตอง สายตี้ 4 แม่จันเวียงต้าก๋าน สายตี้ 5 หนองบัวไชยปราการ สายตี้ 6 บ่าเขือแจ้ ละปูน สายตี้ 7 ห้วยไซ ห้วยยาบ บ้านธิ สายตี้ 8 ลุงทอน ดอยซิว สายตี้ 9 หนองเจดีย์ ป่าซาง สายตี้ 10 แม่บุญพิน โรงพยาบาลลานนา สายตี้ 11 บ้านโฮ่ง ถามเรื่องบวชหน้าไฟ 12 ยายพร 13 อันนี้ก็อยู่สันทราย สายสุดท้าย ได้ 13 ท่าน ช่วงแรก ต่อไปนี้ก็มาฟังธรรมะกั๋นช่วงตี้ 2 ศรัทธาญาติโยมต้านตังหลาย ปี๋ 2563 จะผ่านเฮาไปบ่กี่วัน เฮาก็จะเข้าสู่ศักราชใหม่ ส่งท้ายปี๋เก่าต้อนฮับปี๋ใหม่ ศักราชใหม่ก็พุทธศักราช 2564 เฮาตังหลายจะปบว่า เวลาชีวิตของเฮานั้นผ่านไปอย่างรวดเร็วเนาะ บ่เมินบ่นานก็ครบรอบ 1 ปี๋ แล้วสิ่งนี้ก็เป๋นวัฏจักรตี้จะเกิดขึ้นกู้ปี๋ ปี๋หน้าก็ปี๋ 64 จากไป ปี๋ 65 มาแถมเอกอะ ชั่วโมงแรกตะกี้อู้เถิงเรื่องก๋านบริหารเวลา พิจารณาเรื่องความเป๋นมนุษย์นะ เฮาก็ควรจะบริหารเวลาหื้อดี เปื้อหื้อเวลาผ่านไปอย่างมีคุณค่า อย่างกับญาติโยมเขาฟังรายก๋านอาตมาภาพ ตลอดจ๋นเถิงครูบาอาจ๋ารย์หลายๆ ต๋น ตี้เปิ้นมาจัดรายก๋าน ณ สถานีวิทยุนี้ เวลา 1 ชั่วโมงผ่านไป แถมชั่วโมงตี้เหลืออยู่เนี่ย จะทำหื้อมีคุณค่าอย่างใดเนาะ โดยความตั้งอกตั้งใจ๋ เพราะเวลาตี้ผ่านไปนั้น นำความชรา แล้วก็เอาความสดใส ความแข็งแรงจากเฮาไป นอกจากนี้เวลาก็ยังนำโอกาสดีๆ ของชีวิตของเฮาล่วงเลยผ่านไป ท้ายตี้สุดก็นำความพลัดพรากจากเฮามา จากเฮาไป องค์พระสัมมาสัมพุทธเจ้าพระองค์ทรงหันคุณค่าของเวลาชีวิต พระองค์ทรงแนะแนวตางหื้อแก่ภิกษุในก๋านบริหารเวลา พระองค์ทรงตรัสไว้ว่า ดูก่อนภิกษุ เป๋นกาลัญญูอย่างใด ภิกษุในพระธรรมวินัยนี้ ย่อมฮู้จักกาละว่า เป๋นกาละเวลาในก๋านประกอบความเปียร กาละหลีกออก หลีกเล้น หากภิกษุบ่พึงฮู้จักกาละว่า นี้เป๋นกาละเฮียน เป๋นเวลาเฮียน นี้เป๋นกาละเวลาสอบถาม เป๋นกาละประกอบความเปียร เป๋นกาละหลีกเล้น เฮาก็บ่พึงฮ้องว่าเป๋นกาลัญญู แต่เพราะภิกษุฮู้กาละว่า นี้เป๋นกาละเฮียน นี้เป๋นกาละสอบถาม นี้เป๋นกาละประกอบความเปียร นี้เป๋นก๋านหลีกออกเล้น ฉะนั้นเฮาจึงฮ้องว่าเป๋นกาลัญญู ภิกษุเป๋นธัมมัญญู อัตตัญญู อัตถัญญู อัตตัญญู มัตตัญญู กาลัญญู เนี่ย ฮู้จักต๋น ฮู้จักกาละเวลา สำหรับศรัทธาญาติโยมฆราวาสผู้ครองเรือน ก็เอาหลักกาลัญญูมาใจ๊ในชีวิตประจ๋ำวัน โดยหลักก๋านบริหารเวลาตี้ว่ามาเบื้องต้นชั่วโมงแรกตี้อู้หื้อฟังเนี่ย เฮาก็เอานำมาพิจารณาเนาะ ผ่อหันคุณค่าของเวลาตี้มีอยู่ว่ามันสำคัญ แล้วก็ใจ๊หื้อเกิดประโยชน์กับตั๋วเก่านักตี้สุด เมื่อเฮามีแนวกึ๊ดอย่างอี้ ก็จะเยียะหื้อมีเวลาตี้เอาไปใจ๊หื้อสำคัญ อย่างเดียวกับก๋านบริหารเวลาในตางโลก ตี้เปิ้นจะแบ่งภารกิจก๋านงานออกเป๋นสี่อย่าง อย่างตี้นึ่ง ภารกิจสำคัญ แล้วก็ต้องเยียะหื้อเร่งด่วน ภารกิจสำคัญ ภารกิจฉุกเฉิน งานเฉพาะหน้า งานสำคัญตี้จ๋ำเป๋นต้องเร่งฮีบทำในปัจจุบันทันด่วน ถ้าเป๋นฆราวาสญาติโยมจาวบ้านน่ะ จ้วยกั๋น จ้วยกั๋น มันเร่งนะ จ้วยกั๋น จะไป โอ้ ฉันเดินจงกรมอยู่ อันนั้นก็บ่ใจ้ แยกแยะ ภารกิจอันใด ก๋านงานจะใก้เข้ามาแล้ว จะมีเข้ามาแล้ว เอ้า จ้วยกั๋น เยียะกั๋น จ้วยกั๋นทำ งานเฉพาะหน้า งานสำคัญต้องเร่งรีบเร่งด่วน ใก้เพลแล้วเนี่ย ขจัยกุลีกุจอ เซาะแสวงหาเนี่ย อันนี้แขกมา ใผไปใผมา อาคันตุกะกาหยังกาเนี่ย เนาะ คนป่วยคนไข้ เป๋นภารกิจตี้จะต้องเร่งด่วนฉุกเฉิน งานเฉพาะหน้า คนเจ็บมา เอ้ย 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 เฮาบ่ต้องไปฟั่งสืบสวนเซาะหาเตื้อ โดนมีดอะหยัง โดนบาดแผลมันอย่างใด เอายาก่อน ส่งโฮงยาก่อน นี่เนาะ ตี้เหลือก็ก้อยไปว่ากั๋นเมื่อลูนนะ อันนี้งานเฉพาะหน้า ไฟไหม้ ไฟไหม้ก็ต้องจ้วยกั๋นดับ ต้องจ้วยกั๋น จะไป ใผเป๋นคนมาจุด มันไฟไหม้เพราะอะหยัง สาเหตุเพราะอะหยัง บ่ถ้าถามหยังเตื้อ ขจัยเฮ่งทำต๋นนั้นก่อนเนี่ย อันตี้สอง ภารกิจสำคัญแต่บ่เร่งด่วนเนาะ งานในด้านก๋านวางแผน ก๋านก๋ำหนดนโยบาย ตี้ส่งผลกระทบต่อหน่วยงานองค์กรในระยะยาว เป๋นภารกิจสำคัญแต่ก็บ่เร่งด่วนเต้าใด อันตี้สาม ภารกิจบ่สำคัญแต่เร่งด่วน บ่สำคัญแต่เร่งด่วน คือบางทีเรื่องเล็กๆ น้อยๆ ทั่วไป ยามก๋านฮับโทรศัพท์ตี้ก่ำลังดังอยู่อะ บางทีก็บ่สำคัญเต้าใด แต่เฮาก็ฮับก่อน เฮาบ่ฮู้ว่าป๋ายสายเปิ้นจะว่าจาใดอะ นะ ญาติโยมต้านตังหลาย บางทีก็ฮับแล้วอะหยังก็บ่ฮู้ นะ โทรมาปุ๊บฮับปั๊บ หยังก็บ่ฮู้ โทรมาผิดพ่อง อะหยังพ่องอะ อันตี้สี่ ภารกิจบ่สำคัญแล้วก็บ่เร่งด่วนอะหยัง บ่สำคัญแล้วก็บ่เร่งด่วน อย่างก๋านแอ่วสวนเสเฮฮา ไปแอ่วต๋ามคลับต๋ามบาร์ อู้เฮฮากั๋นไป บ่ได้มีผลดีต่อตั๋วเองอะหยังอันใดอะ นะ ในภารกิจหมู่นี้ ถ้าเฮาจัดลำดับต๋ามความสำคัญ คนในตังโลก เปิ้นก็หื้อความสำคัญกับภารกิจตี้สอง คือสำคัญแต่บ่เร่งด่วนเป๋นอันดับแรก นะ ส่วนภารกิจสำคัญเร่งด่วนนี่รองลงมาเนี่ย เนื่องจากว่าภารกิจสำคัญตี้บ่เร่งด่วนนั้น แม้จะยังบ่ส่งผลกระทบในระยะสั้นแต่อย่างใด แต่ถ้าหากนิ่งนอนใจ๋ บ่เร่งฮีบตี้จะทำไว้ โดยเฉพาะเรื่องก๋านวางแผน เฮาจะเยียะอันนั้นทำอันนี้ อย่างเดี๋ยวนี้เฮาต้องเริ่มวางแผนแล้วนะ เรื่องโรคภัยไข้เจ็บเนี่ย เถิงแม้ว่าบ่เร่งด่วนอย่างใดแต๊ เฮาก็ต้อง มันจะส่งผลกระทบต่อเฮาอะ จะมีตู้ปันสุขรอบสองกั๋นแถมบ่กะ ศรัทธาญาติโยมต้านตังหลาย เปิ้นจะล็อกดาวน์กั๋นทั่วบ้านทั่วเมือง เวลาตี๋ 4 เถิงเตี้ยงคืนกา หยังกา หยังบ่ฮู้มาตรก๋านตี้ตังรัฐเปิ้นจะออกมา เฮาก็จะต้องเริ่มวางแผนตั๋วเองไว้เหีย สวดมนต์ ถ้าเปิ้นบ่หื้อสวดมนต์ เฮาก็สวดมนต์ตี้บ้าน แต่อู้เถิงถ้าเฮาทำปกติประจ๋ำ มันก็บ่กระทบหยังนะ มันก็บ่กระวนกระวายหยัง เฮาบ่เกยได้กิ๋นได้แอ่ว มันก็บ่กระทบหยัง เนาะ แต่คนตี้ชอบกิ๋นชอบแอ่วนี่กระทบแน่นอนฮะ เพราะบ่ได้แอ่วเที่ยวเตร่ โอ้ ป้อแม่จะดีใจ๋เต้าใดบ่ฮู้เนาะ บ่ได้แอ่วได้แหวง ประหยัดเงินทอง แต่อู้เถิงเรื่องร้านก๊าอย่างนี้ก็กระทบแน่นอนเนาะ ศรัทธาญาติโยม เปิ้นก็เลยมี เอาไปเอามาก็สั่งครัวซื้อตางอินเทอร์เน็ตอี้เนาะ จะกิ๋นอะหยังก็สั่งเอา ก็เดี๋ยวเขาก็เอามาส่งหื้อเถิงตี้ นะ แสดงว่าหัวป้อก๊านี่โวยเนาะ ศรัทธาญาติโยมตังหลาย ใส่รถเคี่ยงไปแว่นี่ ผ่อแผนตี้ ไปส่งตั๊ดหั้นส่งตั๊ดนี่ จะกิ๋นอะหยัง กดคะแลกแคก คะแนนมีสตางค์จ่าย หัวป้อก๊าเด้ ใหม่ๆ นี่อาตมาว่า โอ้ ไปรษณีย์เนี่ยมันนักแต๊นักว่า สีเขียวสีชมพู มีตุ๊กต๋าติดตวย โอ้ บุรุษไปรษณีย์ ละอ่อนขับรถใค่หัวเข้าใส่ ต้านอาจ๋ารย์ฮู้หยังดู ก็บุรุษไปรษณีย์นี่มันนักแต๊นักว่า มันคนส่ง เขาส่งข้าวอย่างวะ โห ยังได้เขาส่งข้าวกั๋นยังได้วะ ก็เปิ้นโทรกั๋นกา เปิ้นใส่แอปใส่หยัง เฮาบ่ตันเขา เฮ้ย เฮาจะไปนึกไปฝัน เฮาจะได้หันบ่าเดี่ยวเนาะ ญาติโยมเนาะ ส่งข้าว เฮาก็กึ๊ดว่าส่งข้าวต้งตะก่อนนะกะ เนาะ ป้อเฮาไถนาอยู่ก๋างต้งปู๊น อ้าว ไปส่งข้าวหื้อป้อมึงอะมา เฮาก็กึ๊ดกั๋นตะเยียะกะ เนาะ ใส่อันก๋องข้าว ใส่ถุงสะปายไปละ สะปายถุงนี่นะ ได้ขอดเอาอะ เพราะว่าถุงมันยาวอะ มันติดน่อง ตะปึ๊บ ตะปึ๊บ ได้ขอด ติดแอวเพ่ ได้ขอดเอา ใส่ถุงเอาข้าว เตียวลัดต้ง ผะเลิด ผะเลิด เอาข้าวอี่ป้อไปแจ่น้ำเหีย โอ้ ไห้ลูก โอ้ ไห้ ปิ๊กบ้านก็กั๋วแม่ด่า จะไปหาป้อก็ข้าวแจ่น้ำ มันบ่ใจ้ใส่ถุงยางอย่างบ่าเดี่ยวเนี่ย มันเป๋นใส่ต๋องตึง ห่อต๋องเหีย บางเตื้อก็ใส่อันก๋องข้าวไข่ต้มเหีย แกนสองแกนเต้านั้นนะ ของกิ๋นนะ ไข่ไปแตกเหีย ก็มันก็บ่เอามา มันก็บ่ใจ้ในหยัง อย่างนักเก่า เปิ้นก็บ่ว่าหยังเฮา เฮากั๋ว อี้บ่ดาย มาค่ำมาแลง อิดหิวนักแกก็มีหยังก็ปลากระป๋องเหีย กระป๋องเต้านั้นนะ ไปส่งข้าวต้งนะ ศรัทธาญาติโยม กุ้มไปคาบ เฮามาผ่อส่งข้าวบ่าเดี่ยวเต้าใดน่ะ 40-50 ปู้นเนาะ ปอโถ ญาติโยมตังหลาย กิ๋นแปงขึ้นติ๊กๆ ลู่ คนเฮาบ่าเดี่ยวนี้ กิ๋นอะหยังก็แปงขึ้นติ๊กๆ แต่ก็ว่ากั๋นไป ไปต๋ามยุคต๋ามสมัยเนาะ ญาติโยมต้านตังหลาย เหตุปัจจัยหมู่นี้ เฮาจะหันว่า เฮาก็จะต้องมาบริหารเวลากั๋น ถ้าเป๋นตังโลกนะ เฮาก็ยังทุ่มเทเวลาไปกับภารกิจ เรียงลำดับความสำคัญ ถ้าเฮาจะเอานำหลักกาลัญญู คือกาละเวลามาปรับใจ๊หื้อเหมาะสมกับจีวิตฆราวาสญาติโยม เฮาก็สามารถตี้จะทำได้บ่ยาก นอกเหนือจากก๋านทำมาหากิ๋น เซาะหาปัจจัยสี่มาเลี้ยงจีวิต เลี้ยงปากเลี้ยงต๊อง เลี้ยงตั๋วเก่าครอบครัวแล้วอี้นะ เฮาก็ควรจะบริหารเวลาจากกาละตึงสี่ ออกเป๋นสองภารกิจ สองภารกิจนี้คือหยัง นึ่ง เวลาเปื้อก๋านเฮียนเนาะ ก๋านฮ่ำก๋านเฮียน ก๋านศึกษาหาความฮู้ ตังโลกตังธรรม บางทีตังโลกเฮาก็เฮียนฮู้มานักอะ เฮาก็เปลี่ยนมาเป๋นศึกษาตังธรรม ปบปะนักปราชญ์ผู้ฮู้ ปะพระ อย่างญาติโยมเขาปะอาตมา กู้เจ๊ากู้แลงอย่างเอี้ยก่ะ เนาะ นี่ สมณานัญจะ ถึงแม้บ่ได้หัน เฮาก็ยังได้อู้ได้จ๋า ได้โทรมาถามปัญหา ได้ฟังธรรมะเยียะ เป๋นก๋านศึกษาหาความฮู้ตังธรรม ควรจะหาเวลามาตังนี้พ่องเนาะ ชีวิตของฆราวาสเนี่ย อย่างใดอย่างใดก็ต้องมีหลักในก๋านดำเนินชีวิต เปื้อหื้อเฮาดำเนินชีวิตได้ถูกต้องต๋ามตางนะ ต๋ามแนวตาง อย่างรถน่ะ มันไปบ่ถูกตาง มันก็ลงห้วยลงฮ่องปู้นน่ะ ถ้าไปถูกตาง มันก็ไปเถิงเป้าหมายเนาะ บ่ลงข้างตาง สำคัญก็คือตั้งสติหื้อดี รถรุ่นใหม่บ่าเดี่ยวนี้ ตันสมัยเถิงขนาดตี้ว่า ถ้าว่าเหงาหลับอี้เนาะ เผลอหลับในพวงมาลัย หรือว่ารถมันออกนอกเลน มันดัดเข้ามาคนเดียวอะ ตันสมัยเถิงขนาดนั้นนะ ญาติโยมตังหลาย แต่ว่าอย่างใดอย่างใดมันก็ตึงบ่เต้าคนน่ะเนาะ เทคโนโลยีบางอย่างมันก็ตึงบ่เต้าคนน่ะ สำคัญก็คือคนเฮานี่ก่ะ นะ เฮาก็เอาเวลานั้นมาศึกษาหาความฮู้ตังธรรมตังโลก เฮาก็มีมานักแล้ว พบปะอู้จ๋ากั๋น 7 วันในเฮาก็เยียะ อย่างเฮาไปวัดไปวากั๋นเยียะ ปรึกษาธรรมะ อู้ธรรมะ แต่ว่าวิถีของศรัทธาญาติโยมเขา เวลาเข้าหากั๋นก็ถามเรื่องกิ๋นเรื่องหยังนั่นเนาะ ตี้ไฮ่ตี้นามีเต้าใด ลูกไปเฮียนตี้ไหน เงินเดือนเต้าใด ก็จะถามกั๋นทำนองนี้อะ นะ จะมาถามว่า วันนี้ปฏิบัติได้กี่ชั่วโมง นั่งปฏิบัติมันติดตี้ไหน สภาวะเป๋นใดนี่ยากกะหา อู้เถิงศรัทธา นอกจากจะอู้ความตุ๊กข์ตั๋วเองแล้ว เอา สนทนาไปสัก 10 นาทีก็เอาเรื่องคนอื่นมาอู้ละ นี่ มันเป๋นอย่างอี้ วิสัยของฆราวาสญาติโยมนะ แต่น้อยนักตี้เฮาจะเอาวันศีลมาเป๋นตั๋วเตือนสติว่า วันนี้เฮาจะเลิกติฉินนินทา เฮาจะเลิกเล่าหน้าจาวขวัญ เฮาจะเลิกอู้เถิงเรื่องคนอื่น เฮาจะมาศึกษาตั๋วเอง เฮาจะมาปฏิบัติ อย่างเงี้ย เฮาลองเปลี่ยนความคิด จัดสรรปันเวลาไปอย่างอี้ผ่อเนาะ อันตี้สอง ภารกิจตี้สอง ภารกิจแรกก็คือ เนาะ มาศึกษาหาความฮู้ ฟังน้ำฟังธรรม ปบปะนักปราชญ์ผู้ฮู้นี่นะ ภารกิจตี้สองก็เฮามาประกอบความเปียรเนาะ ประกอบความเปียรคือว่า หื้อตานฮักษาศีลปฏิบัติ กู้กับก๋านดำเนินชีวิตในประจ๋ำวัน บางทีธรรมะมันเกิดตัดหน้าเฮาเลย ขับรถไปดีๆ เฮาก็หันธรรมะ เฮาก็เอาตั๋วนี้มาเป๋นข้อคิดในก๋านดำเนินชีวิต หื้อชีวิตเฮามันมั่นคง ปื้อจะหื้อชีวิตเฮามีความสุข บ่มีอุปสรรคปัญหา ถ้าว่าอุปสรรคปัญหาเกิดขึ้น เฮาก็ผ่อว่า เออ เวลาเฮานั่งรถไป เฮาขับรถไป ถนนมันบ่ใจ้โล่งไปตลอด มันก็มีติดไฟแดง แล้วก็ผู้คนต่างๆ ตี้เป๋นเปื้อนร่วมเดินทาง ท้องถนนของเฮาก็มีหลายคน แต่ละคนบางคนก็นั่งยิ้มแย้มแจ่มใส บางคนก็นั่งซึมเศร้า บางคนก็เซาะว่าหากิ๋นต๋ามภารกิจหน้าตี้ของแต่ละคน แต่ละคนไป บางทีเฮาขับรถแต๊ๆ เฮานั่งรถแต๊ๆ เฮาก็ได้ธรรมะนะ มันเกิดจากก๋านตี้เฮาจะใจ๊สติปัญญาหื้อถูกต้องวิธีอย่างใด ในเมื่อจีวิตของศรัทธาญาติโยมอันเป๋นฆราวาส เฮาก็จะต้องบริหารเวลาเปื้อในก๋านสร้างเสริมบุญบารมีนะ เปื้อบรรลุเป้าหมายของจีวิตเฮา แต่ก๋านจะบรรลุเป้าหมายนั้น ก็จะต้องฝึกปฏิบัติโดยวิธีตี้เหมาะสมกับเพศภาวะของตั๋วเก่า คือก๋านฝึกตั๋วเก่าผ่านก๋านหื้อตาน ฮักษาศีล เจริญภาวนา ก็จะต้องฝึกบริหารเวลาเปื้อใจ๊ในก๋านศึกษาหาความฮู้เรื่องตานศีลภาวนานำมาปฏิบัติ จากก๋านศึกษามาแล้ว ลงมือปฏิบัติ ตอกย้ำดำเนินไปนะ วิธีคนตี้เป๋นฆราวาสก็จะได้ประโยชน์อันยิ่งใหญ่ คือก๋านได้นำจีวิตของตั๋วเก่าเข้าใก้ศีลใก้ธรรม เข้าเถิงเป้าหมายตี้สูงสุดของจีวิตเฮา ในช่วงเวลาตี้จะส่งท้ายปี๋เก่า 2563 ก็จะจากเฮาไป ปี๋ 2564 เนี่ย ก็ขอหื้อเป๋นปี๋ตี้ก๋านสั่งสมบุญบารมีของเฮา ต้อนฮับจิตใจ๋อันดีอันงาม เปื้อเฮาจะได้สร้างบุญสร้างบารมี หื้อตันต่อปัจจุบัน หื้อตันต่อเหตุก๋ารณ์ปัจจุบันเนาะ ศรัทธาญาติโยม หื้อเป๋นจิตใจ๋ตี้ดีนะ บุญก็จะเกิดขึ้นกับเฮาด้วยจิตใจ๋ตี้เบิกบานเนาะ ศรัทธาญาติโยมต้านตังหลาย อันนี้ก็ฝากไว้สำหรับต้านผู้ฟัง ในก๋านตี้จะเป๋นแนวตางในก๋านดำเนินจีวิตของเฮาทุกคนทุกท่านนะ เอ้า เหลียวผ่อเวลาแล้วก็มาอู้มาจ๋าศรัทธาญาติโยมเขาแถมเนาะ ก็จะเล่าเรื่องแถมต่อไป ศรัทธาญาติโยม ยกเรื่องขึ้นมาอู้มาจ๋า คนเฮานั้น ศรัทธาญาติโยม แต่ละวันเฮาก็อาบน้ำชำระร่างก๋ายเนาะ หื้อสะอาดปกติ ทุกวันทุกวันด้วยน้ำใสน้ำสะอาด ฉันใด จิตใจ๋ของเฮาก็อย่างเดียวกั๋น 7 วันไหนเปิ้นก็มีวันพระวันศีลหื้อเฮามาชำระจิตใจ๋ของเฮาหื้อสะอาดบริสุทธิ์ เกยยกตั๋วอย่างเหมือนผ้าครัว ผ้าครัวนี่ตี้เฮานุ่งเฮาใจ๊ เฮาบ่เอามาซัก มันก็เหม็นโอเหม็นสาบเนาะ ผ้าครัวตี้เฮานุ่งเฮาใจ๊ เฮายังซักตึงวันอะ จิตใจ๋เฮานี่ถ้าเฮาบ่ชำระล้างมันก็หมักหมมเนาะ มันก็สกปรกนะ เฮาจะชำระจิตใจ๋ของเฮานั้นโดยวิธีใด ก็ตานศีลภาวนา โดยเฉพาะก๋านเจริญภาวนาเนี่ย ศรัทธาญาติโยม องค์พระสัมมาสัมพุทธเจ้าพระองค์ได้แนะแนวหื้อพุทธบริษัทหันความสำคัญของก๋านได้ฝึกจิตฝึกใจ๋ ฝึกภาวนา ใจ๋ตี้ผ่องใส ก็เป๋นใจ๋ตี้เกิดสุข เป๋นตี้มาแห่งกุศล เป๋นเครื่องนำสัตว์ตังหลายไปสู่สุคติภูมิ นำไปสู่เป้าหมายสูงสุด คือก๋านได้บรรลุเถิงมรรคผลพระนิพพาน มนุษย์กู้คนเกิดมาในโลกนี้ ต่างก็มีความปรารถนาความสุขความสำเร็จในชีวิต ใค่เป๋นผู้ตี้พร้อมไปด้วยทรัพย์สมบัติ รูปสมบัติ คุณสมบัติ ตึงหมดก็จะเกิดขึ้นได้นี่ ต้องอาศัยบุญ อย่างน้อยบุญนั้นต้องเริ่มต้นด้วยก๋านหื้อ ก๋านเสียสละ ก๋านแบ่งปั๋น สามารถเอาชนะความตระหนี่ตี้มีอยู่ในใจ๋ของเฮานั้นเหียก่อนเนาะ ศรัทธาญาติโยมท่านตังหลาย ปกติของคนตี้มีความตระหนี่นั้นจะบ่ชอบหื้อตาน เพราะว่าเขากั๋วตุ๊กข์กั๋วจ๋น กั๋วทรัพย์นั้นจะหมดไป แต่สำหรับนักปราชญ์ผู้ฮู้ ครูบาอาจ๋ารย์เปิ้นตึงสอนกั๋นไว้ ยิ่งหื้อยิ่งได้ ยิ่งให้ยิ่งมา เพราะก๋านทำความดีอะหยังใดๆ เนี่ย ศรัทธาญาติโยม ทำความดีอะหยังตี้จะส่งผลหื้อได้นั้นนะ มันบ่มีผล มันบ่มี ศรัทธาญาติโยม ถ้าเฮาเริ่มต้นอยู่ในจิตเมตตา ใจ๋ของเฮาก็จะสูงขึ้น ปราศจากความตระหนี่ จิตใจ๋ตี้ขยายออกไปเนี่ย มันจะเยียะหื้อใจ๋เฮามันจุ่มอกเย็นใจ๋เนาะ มันเบิกบานนะ เถิงเวลาเถิงคราว บุญตี้จะส่งผล ศรัทธาญาติโยม เฮาก็จะได้ฮับฮู้ด้วยตั๋วเอง เหมือนอย่างเรื่องของสามเณรอรหันต์ ตี้จะเล่าหื้อญาติโยมเขาตังหลายได้ฟัง ตี้ในอดีตชาติเกยเป๋นคนตุ๊กข์คนจ๋นมาก่อน แต่ด้วยอานิสงส์ตี้สามเณรเนี่ยได้ทำบุญ ได้หื้อตาน ได้ขจัดความตระหนี่ เพราะเปิ้นหันคุณค่าของบุญนะ เยียะหื้อได้ไปเกิดเป๋นลูกของเศรษฐี เรื่องราวเป๋นอย่างใด เรื่องก็มีอยู่ว่า ในสมัยพุทธกาล พระสารีบุตรนี่ เปิ้นเป๋นอัครสาวกเบื้องขวาของพระพุทธเจ้า พระสารีบุตรนี่เปิ้นมีความกรุณาตี้จะมาโผดมหาเสนพราหมณ์ เพราะว่าปรารถนาตี้จะหื้อทรัพย์อันประเสริฐติดตั๋วของพราหมณ์นี้ไป พระสารีบุตรเปิ้นก็เลยไปบิณฑบาตหน้าบ้านของพราหมณ์นี่เป๋นประจ๋ำ พราหมณ์ก็หันพระสารีบุตรแล้วก็กึ๊ดว่า เออ ทรัพย์สมบัติในบ้านของเฮามีหยังอะ ครัวกิ๋นครัวตานตี้จะเอามาใส่บาตรพระก็บ่มี ก็เลยบ่กล้าออกมา หลบอยู่ในบ้านมอบช่อง มอบช่องนี่นะ วันนึ่งพระเถระ หมายถึงพระสารีบุตรนี่ เปิ้นก็มาตี้บ้านของพราหมณ์นี่แหม โอ้ บังเอิญญาติโยม เจ๊าวันนั้นพราหมณ์ก็ได้ข้าวมาถาดนึ่ง พร้อมกับผ้าเนื้อหยาบ บ่ใจ้ผ้าเนื้อดีมาผืน เป๋นผ้าบ่ปอดีเต้าใดเอกอะ ทันทีตี้พราหมณ์ได้หันพระสารีบุตรบิณฑบาตมา ก็กึ๊ดว่า เออ ครัวกิ๋นครัวตานไทยธรรมของเฮาก็ วันก่อนๆ นั้นก็บ่มีอะหยัง บ่าเดี่ยวนี้เฮาก็มีข้าวอยู่หน้อย แล้วก็ผ้าเหียผืนนี่เนาะ ศรัทธาเฮาก็มีละ แล้วก็เนื้อนาบุญก็มาจูเถิงตี้นี่นะ ก็กึ๊ดใจ๋ เออ เฮาควรจะถวายตานแก่พระเถระในวันนี้ ก็เอิ้นออกปากนิมนต์หื้อพระสารีบุตรมารับบาตร แล้วเปิ้นก็เอาข้าวนั่นน่ะใส่บาตรด้วยความปีติ ขณะตี้พราหมณ์นี่ได้ตานข้าวไปเกิ่งนึ่ง พระสารีบุตรเปิ้นก็ปิดบาตร พราหมณ์ก็บอกว่า เออ อันจะไปฟั่งปิดบาตรเตื้อเนาะ ขอหื้อท่านน่ะ อย่าได้อนุเคราะห์ผมเพียงจาตินี้ หื้ออนุเคราะห์ผมไปเถิงจาติหน้าปู๊นเต๊อะนะ แล้วก็ถวายจ๋นหมดถาดเลย พร้อมกับผ้าแหมผืน นับตั้งแต่วันนั้น ญาติโยมตังหลาย พราหมณ์ก็นึกเถิงบุญ นึกเถิงต๋อนตี้ตั๋วเก่าใส่บาตรหั้นนะ ภาพหมู่นี้ก็หล่อเลี้ยงใจ๋อยู่หั้นน่ะ ปลื้มใจ๋อยู่หั้นน่ะ นะ ตี้ตั๋วเองได้ทำ ได้ใส่บาตรทำบุญ โดยผลแห่งตานะปารมี แล้วก็ทำถูกตี้ถูกคนเนาะ ท่านสารีบุตรเป๋นทักขิเณยบุคคลเนาะ เมื่อพราหมณ์นั้นหลับต๋าลาโลกไปแล้ว บุญนั้นก็ส่งผลหื้อพราหมณ์คนนั้นน่ะ ไปเกิดในตระกูลตี้อุปัฏฐากของพระเถระในเมืองสาวัตถี ในวันตี้เปิ้นไปเกิด หมู่ญาติตังหลายได้นิมนต์พระมาฉันตี้บ้าน ทันทีตี้ละอ่อนน้อยนั้นหันพระสารีบุตร ก็ระลึกจาติหนหลังได้ว่า เออ พระต๋นนี้ ตี้เฮาเกยใส่บาตรนี่ลอ เนี่ย ต๋นตี้เกิด เนี่ย ตั๋วเก่าเฮาเกยทำบุญ ตี้เฮาได้มาเกิดเป๋นลูกเศรษฐี จาตินี้ก็เพราะอาศัยพระสารีบุตรต๋นนี้ลูเองลอ ละอ่อนน้อยนี่นึกได้ วันนี้นับว่าเป๋นบุญของเฮาเนี่ย ก็เหมือนอย่างบ้านเฮาแต่ก่อน เวลาละอ่อนเกิดใหม่ก็จะเอาไปตานหื้อตุ๊เจ้าหื้อกั๋นเนาะ ตานหื้อตุ๊ลุงนี่นะ ทีนี้หมู่ญาติตังหลายก็อุ้มเอาละอ่อนน้อยเนี่ย จาติก่อนก็เป๋นพราหมณ์ตี้ใส่บาตรเนี่ยนะ แล้วก็อุ้มเอามาหาพระสารีบุตร ละอ่อนน้อยนี่ก็ใจ๊นิ้วเนี่ย ไปเกี่ยวผ้ากำพลไว้ บ่ยอมป่อย ญาติหันอาก๋านอย่างอั้นก็อุ้มละอ่อนพร้อมกับผ้าเข้าไปหาพระเถระ ละอ่อนน้อยนี่ก็ป่อยผ้าตกลงไปแทบเท้าของท่านสารีบุตรนะ หมู่ญาติตังหลายก็เลยหยิบเอาผ้าผืนนั้นมาถวาย แล้วก็ตั้งจื้อละอ่อนน้อยนั้นว่าติสสะ เหมือนจื้อเดิมของพระเถระก่อนจะบวชน่ะ ต่อมาเมื่อติสสะอายุได้ 7 ปี๋เนาะ บุญตี้อยู่ในตั๋วของเปิ้นนั้นก็เต๋มเปี่ยมแล้ว หันตุ๊กข์หันภัยในวัฏสงสาร หันตุ๊กข์หันโต้ษ หันตุ๊กข์ภัยในก๋านเกิดขึ้นมาบ่อยๆ ก็เลยขอบวชเป๋นสามเณร ไปอยู่ในสำนักของพระสารีบุตร ฝ่ายป้อฝ่ายแม่ก็บ่ขัดข้องอะหยังอะ ยินดีอนุโมทนา ปาเข้าไปหาพระสารีบุตร อายุ 7 ปี๋ ก็ท่านสารีบุตรก็ถามเปื้อทดสอบก๋ำลังใจ๋ว่า เออ ก๋านบวชเนี่ย เป๋นสิ่งตี้ทำได้ยากนะ เมื่อต้องก๋านจะบวชเนี่ย มันลำบากหน้อยเน่อ ต้องก๋านของฮ้อนก็ได้ของเย็น ต้องก๋านของเย็นก็ได้ของฮ้อน อยากของฮ้อนก็ได้กิ๋นของเย็น อยากของเย็นก็ได้กิ๋นของฮ้อนเนี่ย นะ เธอจะอดทนต่อความลำบากอันนี้ได้กา ไอ้น้อยติสสะนี่ก็ตอบด้วยความมั่นใจ๋ว่า ผมอดได้ครับ แล้วก็ผมก็จะทำทุกอย่างต๋ามตี้อาจ๋ารย์สั่งสอน พระสารีบุตรเปิ้นก็เลยฮับเป๋นอุปัชฌาย์ บวชหื้อวันนั้นเลยเนาะ เมื่อบวชแล้วสามเณรติสสะก็เข้าไปบิณฑบาตในเมืองสาวัตถี โดยอานิสงส์ตี้เปิ้นเกยตาน เปิ้นเกยใส่บาตร โดยความบ่ตระหนี่ตี้มีอยู่ในใจ๋ ทำหื้อจาวบ้านจาวเมืองหันใส่สามเณรนี้เกิดความฮัก เกิดความศรัทธา จวนกั๋นมาใส่บาตรทำบุญ ในช่วงฤดูหนาวอย่างเอี้ยก่ะ ศรัทธาญาติโยม หนาวสั่นงอนงอนงอน สามเณรติสสะหันใส่พระสงฆ์นั่งหิงไฟ หัวสั่นงอนงอนงอน นะ ก็เลยนิมนต์พระปันรูป จ๋ำนวน 1,000 รูปนี่นะ เข้าไปบิณฑบาตในเมือง แล้วก็แจ้งความประสงค์ว่าต้องก๋านผ้ากำพลสำหรับพระสงฆ์ 1,000 ต๋น เปื้อจะห่มกั๋นหนาว ก็มีกะทาจายคนนึ่งเนาะ กะทาจายคนนี้หันว่าก๋านทำตานเนี่ย บ่มีประโยชน์ นะ มีจะทำหื้อทรัพย์หมดไป อันนี้มีความตระหนี่แล้วนี่ โอ้ จะกิ๋นจะตานนี่มีมารเข้ามาขวาง เฮ้อ ป้อใจ๋คนนี้ว่า ตานไปเยียะหยัง ตานไปก็เสี้ยงไปก่ะ หนาวก็หนาวไปก่ะตุ๊เจ้าอะ นี่ลอ ว่าอี้นะ ไปป่าวประกาศห้ามคนตึงเมือง บ่หื้อตาน บ่หื้อทำบุญ เออ ศรัทธาญาติโยม แต่ด้วยบุญกุศลตี้สามเณรติสสะเปิ้นทำไว้ตั้งใจ๋ดี ทำหื้อจาวบ้านจาวเมืองตังหลาย บ่ฟังกะทาจายคนนี้ เกิดศรัทธาเต๋มเปี่ยม ทันทีตี้หันสามเณรกับพระสงฆ์ 1,000 จ้วยกั๋นบอกบุญเนาะ รวบรวมผ้าได้ครบ 1,000 ผืนปอดีวะ โอ้ ท่านผู้ฟัง สามเณรติสสะนี่ก็เลยเป๋นตี้ฮักของบรรดาพระสงฆ์ เถิงแม้จะมีลาภเกิดขึ้น แล้วก็มีบริวารห้อมล้อมนัก แต่สามเณรนี่ก็บ่ได้ยึดติดกับสิ่งหมู่นี้ ท่านก็หาโอกาสในก๋านบำเพ็ญภาวนาอยู่ในป่าต๋ามลำพัง จ๋นได้บรรลุอรหันต์ สามเณรติสสะนี่เป๋นอรหันต์ 7 ขวบ ท่านผู้ฟังญาติโยม จากเรื่องราวตี้เล่าหื้อฟังเนี่ย เฮาจะหันว่า จีวิตเฮา เฮาเลือกเดินเองได้ เฮาจะเป๋นเตวดา เป๋นยักษ์ เป๋นมารเนาะ บางคนว่าพรหมลิขิต พรหมบ่สามารถลิขิตแตนเฮาได้นะ เฮาเนี่ยลิขิตตั๋วเองอะ เฮาปรารถนาจะดำเนินจีวิตไปตางใด มันก็อยู่ตี้เฮาจะเลือกเอง อย่างเฮาขับรถ เฮาจะเลี้ยวซ้ายก็ว่าจะเลี้ยวขวา เนาะ จะตรงกา นี่ วิสัยของนักปราชญ์บัณฑิตเนี่ย เถิงแม้จะพร้อมสมบูรณ์ไปด้วยทรัพย์สมบัติอะหยัง ท่านก็บ่ประมาทเลินเล่อ บ่หลงเพลิดเพลินอยู่เพียงเต้าอั้น อันเป๋นสมบัติตางโลก แต่เปิ้นจะเพียรในก๋านมุ่งมั่นทำกิเลสอาสวะนี้หมดไปเสี้ยงไป หมู่เฮาศรัทธาญาติโยมตังหลายก็เหมือนเดียวกั๋น เฮาตังหลายจะต้องตั้งมั่นอยู่ในคุณงามความดี เปื้อสั่งสมบารมีหื้อนักขึ้นไป บ่ดีไปท้อต่ออุปสรรคปัญหา เพราะบุญนั้นจะเป๋นพลวปัจจัย ก๊ำจุนเกื้อหนุน หื้อเฮาได้สร้างบารมี เนื่องจากก๋านสร้างบารมีเนี่ยต้องทำไปเรื่อยๆ เฮาควรจะทำกั๋น ปฏิบัติกั๋น อย่างวันนี้เป๋นวันพระวันศีล เฮาก็ได้เนกขัมมะบารมี นุ่งขาวห่มขาว บ่ยอมตี้จะไปตวยใจ๋กิเลส ข้าวแลงเฮาก็บ่กิ๋นอะ ได้สุขภาพตวย ได้บุญตวย เนาะ เฮาจะอยู่ในอิริยาบถใด ยืนเดินนั่งนอน เฮาก็จะไปลืม ศรัทธาญาติโยมตังหลาย เนาะ บุญกุศลตั๋วเนี้ย จะหื้อเฮาได้ปะธรรมะอันสว่างไสวขององค์พระสัมมาสัมพุทธเจ้าในเวลาตี้บ่เมินนี้ คะแนนหื้อเฮาตั้งใจ๋ดีๆ เนาะ เอาละบ่ ศรัทธา เหลือเวลาแถม 15 นาที เอ้ย เว้ยเหมือนกั๋นนะนี่ อยู่ตวยกั๋นจะ 2 ชั่วโมงแล้วอะ เว้ยเหมือนกั๋นนะเนาะ ศรัทธาเนาะ อ้าว ต่อไปนี้ ใผจะอู้จะจ๋าก็ขอเจริญปอน โทรเข้ามาตี้เบอร์ 099 8366 322 099 8366 322 อ้าว ใผจะอู้จะจ๋าก็ขอเจริญปอน โทรเข้ามาสนทนาถามปัญหา จะอู้จะจ๋าจะว่าจะใดเนาะ ก็ขออนุโมทนา โทรมาหากั๋นได้ 16 นาฬิกา 45 นาที เจริญปอน ไหว้สาเจ้า จากตางใด สันทรายหลวงเจ้า แม่บุญ อ๋อ สันทรายหลวง อ๋อ บ่ได้ว่าข้าอาจ๋ารย์หลายเตื้อแล้วเน่อ เออ ไปเป๋นหยังก่อ เจ้า เป๋นหยัง มาเดี่ยวนี้นะ ตุ๊ข้าอยู่ยากจ้ะ อยู่ยากจะใด มาต้มเอาลูกสาวมาล่อมาลวงเอาเงินลูกเงินพระจ้ะ เออ ขอหื้ออยู่นิ่มๆ เน่อ ยังใด อยู่ยากยังใด ยังเอามารับประทานจิ๊บเปิ้น อ๋อ เอาลูกสาวมาล่อมายกจ้ะ เขาจะไปตวงเน่อ อยู่นิ่มๆ นั่นก็บ่ฮู้เน่อ ตี้ไหน แม่ได้ยินข่าวแล้วนะ มาเถิงครอบครัวแต่มา อ๋อ ปฏิบัติธรรมอะ มันเมินแล้วเหรอ เสร็จแล้วมาถ่ายคลิปถ่ายหยัง มันบ่ใจ้ตังเฮา อีแม่ เออ มันเป๋นส่วนนึ่ง บ่ใจ้ตังเฮา บ่ใจ้ตังเฮาเนาะ นักกะ เฮานี่ นักกะ มาอัน มี อยู่ยากนะ แม่นึกเถิงนะ ต้านพระครูว่าไปวัดไปถาม โอ้ ตี้ถามธรรม ลูกตัว กิ๋นง่าย ทำงานไหน มีหยัง มีอันแต่ กิ๋นง่าย อยู่ง่าย อี้หยัง พระ จ้ะ เออ น่ะ แม่ก็ว่านะ จะอยู่ยากบ่ได้ ต้องอยู่ง่ายๆ เจ้า มีหยังเปิ้นเอาหยังมาหื้อฉันก็ฉันเนี่ย อยู่ง่าย อยู่บ่ยาก ใจ้ไหม อยู่จัดง่ายอะ ไหว้สาเจ้า โมทนา อ้าว 0998366322 อ้าว สายแรก สันทรายหลวง สายต่อไป เจริญปอน กราบไหว้สาพระอาจารย์เจ้า อ้าว แม่ครูเนาะ จ้ะ แม่ครู จ้ะ อัน ป้าเศร้าอุโมงค์เจ้า เออ ป้าเศร้ากะ เจ้า เออ โยมพรเจ้า โยมพรเนาะ พระอาจารย์ ก๋านทำบุญนี่นะ มันตึงสูญหายไปไหนนะเจ้า เออ อันนี้แน่นอน ผลสุดท้ายมันก็เข้าปิ๊กมาตอบแทน ตั๋วเก่าว่าเจ้า เนี่ย อย่างกับก๋านหื้อตานเหมือนกั๋น ก๋านหื้อเลยเจ้า อย่างเปิ้นว่ายิ่งให้ยิ่งได้นะ มันตึงได้มา เออ แน่นอน แต่บางคนบ่ยอมหื้อใผเนาะ อยากจะเอาแต่ถ่ายเดียว ก่อนตี้เฮาจะได้นั่นนะ เฮาต้องหื้อก่อนนะเจ้า พระอาจารย์เนาะ เออ หื้อเปิ้นก่อนนี่นะเจ้า แล้วก็มันหน่อยมันตึงปิ๊กมาหาเฮา แต่เฮาก็บ่เจ้าก๋านหื้อนะ หื้อไปแล้วมันต้องหวังผลตอบแทนว่าเฮาจะได้ฮับตอบแทนมา เฮาหื้อไปเลยนะเจ้า แล้วก็อย่างน้อยตี้สุดแล้วเฮาก็ได้ใจ๋อะเจ้า เออ อาจารย์ แน่นอน ได้ใจ๋ของคนตี้เฮาหื้อไปแล้วนี่นะเจ้า ผู้ให้ย่อมเป็นที่รักเนี่ย เปิ้นว่านะ เจ้า เจ้า อย่างนั้นนะเจ้า เออ เออ เจ้า เออ ยินดีเน่อ สา สาธุ อันนี้ก็ดีเนี่ย นี่เปิ้นฟังแล้วก็เปิ้นเก็บรายละเอียดได้เนาะ ได้ฟังผ่านแล้วผ่านเลย เจริญปอน เจ้า ดีเจ้า ท่านพระครู โทรจากตี้ไหน โทรจากแม่แจ่มเจ้า ตี้ไหนก่อ แม่แจ่มเจ้า อ๋อ แม่แจ่มต่อเฮือ ตี้ปะกั๋นวันนั้นก่อเจ้า เออ เรียบร้อยหมดแล้วกะ เผี้ยวขอบเผี้ยวครัว เจ้าว่าจะถ่ายงวด ท่านพระครู เออ บ่ตอน บ่ เออ คนหลายบ่จ้างถ่าย เป๋นหยังอะ ตึงได้ไปอยู่ แม่อุ๋ยเล่าเฮียน วันตี้ 10 นี่จะไปอยู่ เออ มันไม่ดำเนาะ 10 มกรา 10 วันตี้ 10 มกรา เออ ตี้วัดเหล่าป่าตาดหั้นนะ เจ้า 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 วันตี้ 10 มกรา เจ้า เข้าใจ๋นะเจ้า ยินดีเน่อ ก็วันตี้ 10 มกรานี่จะไปเหล่าป่าตาด วัดเหล่าป่าตาด อำเภอแม่แจ่ม ไปมอบเครื่องปั๊ม ปั๊มใบไม้ เป๋นถ้วย สองเครื่อง โยมเปิ้นก็มีเจตนาเจ้าภาพก็มีแล้ว พอดีวันก่อนนั้นก็ไป แล้วก็โฮงเฮียนเปิ้นมีสองเครื่อง เหียแต๊ก็ผลิตบ่ตัน เครื่องปั๊มใบไม้นะ เปิ้นเอามาใส่ขนมใส่หยัง ก็รณรงค์เนาะ ใจ๊วัสดุธรรมชาติ เจริญปอน ไหว้สาเจ้าท่านพระครู โอ้ บุญสามเณรเนาะ ใผหันคนใดก็ใค่ตานเปิ้นเนาะ เออ บุญจัดก่อน บุญมาจัดแล้วดีแล้วนะ บุญจัดก่อน ขนาด มีคนไปห้ามหื้อใผตานผ้า เปิ้นก็ยังเอามาตานกั๋นอยู่ สามเณรติสสะ เถิงปั้มใบไม้วันนั้นแม่หันเปิ้นเอามาใส่อัน เออ นั่นกะ ข้าวต้มขนมก็เข้าท่า เนาะ เออ อันนั้นน่ะ อันนั้นจะใจ๊ ใจ๊อันนั้นน่ะนะ นี่ เออ เออ ดีจ้ะ ชัดเจนนี่นะเจ้า ไหว้สาเจ้า ใส่ขนม ใส่แก๋งก็ได้วะ เปิ้นว่านะ อันนี้เป๋นอันวัสดุธรรมชาติ แล้วก็เปิ้นก็แป้งมันนะ ตั๋วติดกั๋นนี่คือแป้งมัน บ่ใจ้ใจ๊กาวใจ๊หยังนะ ผสมแป้งมันแล้วก็ปั๊ม ใจ๊ความฮ้อนเข้าเผา เผาเวลามันแห้งแล้วมันก็ติดกั๋นละ เออ มันก็บ่ฮั่วของเก่าเหรอ ใส่แก๋งใส่หยังบ่ฮั่วของเก่า เพราะว่าเอาซ้อนๆ กั๋นแล้วก็เปิ้นเอาแป้งมันเนี่ย เปิ้นเอาตา แป้งตี้เฮาเอา อันนี้ตะกอนน่ะ แป้งกาวตะกอนน่ะ ต้มๆๆ นั่นน่ะ เออ ก็เข้าท่าดี บ่มีอันตรายต่อร่างกายเฮา เพราะว่าเป๋นวัสดุธรรมชาติ 0998366322 อ้าว ใผมีหยังจะอู้จะจาก็ขอเจริญปอน โทรมาแจ้งผลก๋านฮับฟัง ช่วงแรกนี่ก็จะลู่กั๋นพ่องเนาะ สูนนะสูนอัน ใผเป๋นใผ ช่วงตี้สองนี่ก็คงจะไปอาบน้ำ ทำภารกิจ เตรียมกับข้าวกับป๋า บางท่านก็เตรียมไปไหว้พระสวดมนต์ แล้วแต่เนาะ แล้วแต่ภารกิจของแต่ละคนแต่ละท่าน สำหรับอาตมาภาพก็จะมาปะญาติโยมแถมกำกะวันพูกมาเจ๊า เวลาตี 3 เข้ารายก๋านหื้อท่านธนอาจเหียเกิ่งชั่วโมง ตี 3 เกิ่งกะนิมนต์ท่านจัดรายก๋าน เอามีกะอู้จ๋ากั๋นมาสนทนากั๋นได้ บางทีกะตี้โทรบ่ตันก็เพราะว่าอ่านติดสาย ถ้าเป๋นฝากข้อความก็จะไปฟั่งน้อยใจ๋เตื้อ อาตมาบ่ฮู้ว่าสายใผเป๋นใผนะ เบอร์มีนักมีหลายตึงบ้านตึงเมือง บ่มีเมมจื้อตวย ใผเป๋นใผบ่ฮู้ เจริญปอน นมัสก๋านเจ้า เจ้า จากตางใด ข้าเจ้าโทรมาจากแม่เฮียค่ะ อ๋อ แม่เฮียในเมืองนี่นะ อยู่ในเมืองเนี่ยค่ะ เออ หมู่บ้านใหญ่สมุทรนะเจ้า อ๋อ ได้ยินชัดก่อ ข้าเจ้าฟังอาจ๋ารย์แล้วบ่ได้โทรมา เออ โทรมาครั้งแรกเนาะ เจ้า เออ เมินละนี่ โอ้ ฟังม่วนแต๊ มันได้บ่ได้ฟังเหมือนข้าแต่อย่างไปอย่าง เออ วันพูกก็มาแถม แต่เจ๊านี่บ่ได้ออกแม่นบ่ค่ะ ออกอะ แต่เจ๊าออกอะ ออกน้อย อ๋อ แต่ว่านิมนต์ท่านสาธิต อ๋อ จะบ่ได้ฟังกะฮะ แต่ว่าเปิดทีก็บ่ฮู้นะ แต่เจ๊านะ ก็บ่เปิด เปิ้นบ่ออกก็บ่ได้ แต่เจ๊านี่เป๋นพระคุณเจ้าลำปางนะ แต่เจ๊านี่ เจ้า พระอาจ๋ารย์สาธิตเนาะ อาจ๋ารย์สาธิต เฮาเกยไปตี้สถานธรรมของเปิ้น เออ เกยไปมาแล้วกะ เจ้า ไปมาสองเตื้อแล้วค่ะ ไปเมื่อหลายๆ ปี๋แล้วค่ะ โอ้ ตอนนั้นเปิ้น เตื้อหน้าเนาะ เปิ้นบูรณะใหม่ๆ เนาะ ไปกับปี้หนานเนี่ยจ้ะ เตื้อหน้าหาโอกาส หาโอกาสไปเนาะ เจ้า วัดพระอาจ๋ารย์ก็เหมือนกั๋นค่ะ ถ้ามีเวลา มีโอกาสนี่ก็จะไป แต่มันไปคนเดียวก็บ่ได้เนาะ เป๋นหยัง มันต้องมีหมู่อะ เออ เออ มันเป๋นหยัง ไปคนเดียวบ่ได้ เพราะว่าข้าเจ้าอยู่คนเดียว ก้อยหาโอกาส มีก๋านมีงานก็ก้อยมากะเน่อ เจ้า เมื่อก่อนนี่ก็อยู่กับแม่เนาะ เออ แต่แม่เสียไปแล้วก็เลยอยู่คนเดียวอะ ฟังวิทยุ เอาวิทยุเป๋นกู้ เจ้า ฟังเนาะ วิทยุ ฟังกู้ต๋นกู้องค์นะจ๊ะ ดีแล้ว เจ้า ยินดีเน่อ ว่า เจ้า สาธุ เป๋นก๋ำลังใจ๋หื้อนะเจ้า บุญฮักษา แล้งๆ ดังแล้งตันกว่า ศรัทธาญาติโยม มันเย็นไปติ๊กๆ หอ เออ เดี๋ยวนี้ก็เหลือ 23 องศา ยะ นะ ก็เดี๋ยวก็ 24 องศา 23 องศา 22 องศา ลดลง ลดลง เจริญปอน เออ กราบนมัสก๋านเจ้า ท่าน จากตางใด โอ้ ม่วนแต๊ม่วนว่า วันนี้สุขอกสุขใจ๋ ม่วนใจ๋ดี ตื่นเจ๊ามาก็ได้ใส่บาตร ทำบุญ เนี่ย ถวายข้าวพระ สวดมนต์ไหว้พระ แล้วก็อยู่บ้าน โอ้ นี่ ดี สุดยอดแล้วนี่ อันอู้เถิงว่าอันก๋านทำบุญเฮานี่นะ ถ้าเฮาน้อยใจ๋ของเฮานี่ ความตุ๊กข์ความยากของเฮานี่นะ มันก็อันจะเป๋นสิ่งบั่นทอนจิตใจ๋ของเฮา เฮาก็ต้องหื้อก๋ำลังใจ๋ตั๋วเก่าอะ แน่นอนก่ะ แน่นอน ทำไป ทำไปอะ คุณพระพุทธพระธรรมพระสงฆ์เฮาอะ พุทโธธัมโมสังโฆเฮาบ่ละเหีย มันก็คงจะคุ้มครองเฮาได้อยู่แล้วนะต้านนะเจ้า โอ้ แน่นอนก่ะ อันนี้นะ อันแม่อินทนิลสิทธิ อยู่แม่สูนน้อย เมืองฝางนี่นะเจ้า แม่สูนน้อยก่ะ เจ้า แม่สูนน้อยเจ้า บ้านแม่สูนน้อย แม่สูนน้อยเนาะ บ้านแม่สูนน้อยเมืองฝางเจ้า อันนี้ก็บ่ละบ่ลืมอะเนี่ย ก๋านไปอย่างเงี้ยก่ะ เฒ่าแก่แหล่หมอนแล้ว เฮาก็ต้องอยู่คนเดียว เฮาก็บ่ละบ่ลืมเนี่ยก่ะ เฮียนไปทำไป ไหว้พระสวดมนต์ไป บ่ได้นักก็ได้น้อย บ่ได้สักสองคาบก็คาบเดียวก็ยังดีเนาะต้านเนาะ ทำไปเต๊อะ ทำไปเต๊อะเนาะ เจ้า เจ้า หื้อก๋ำลังใจ๋นะเจ้าต้าน กราบนมัสก๋านเจ้า สาธุ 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 เจ้า แม่ สูน แม่สูนน้อยเนาะ เจ้า เจ้า ยินดี ปุ้น แม่อาย ปุ้นเมืองฝาง เจริญปอน 0998366322 เจริญปอน ติดแล้ว เจ้า อ้าว ว่าจะได้ กดตั้งหลายรอบ อ๋อ อ๋อ โอ้ ฝากข้อความ ฝากข้อความ แม่จรูน เจ้า อากาศเย็นแล้วเจ้า เย็นไปติ๊กๆ นี่นะ เย็นจริงๆ ตังปู๊นแท้ โอ้ นักมันก็เย็นกว่าตังเพงอะนะ หนาวแล้ว เจ้า เดี๋ยวนี้ ดอยหล่อเย็นแล้วอะ เย็น ดูแลสุขภาพด้วยนะเจ้า โอ้ โมทนา เจ้า โมทนา สาธุ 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 สาธุเจ้า ป้อไพบูลย์ แม่จรูน ปกปิงเมือง ก็อยู่ในเวียงปู๊นเนาะ ฟังรายก๋านตลอด